នសែនបានថ្លែងបញ្ជាក់ថាអាស៊ានពុំអាចដាច់ចំណងជាមួយចិនបានទេនេះមកពីហ៊ុនសែនមានទំនាក់ទំនងជ្រៅក្នុងការទទួលបំណុលដ៏ធំធេងពីប្រទេសចិនហ៊ុនសែនបញ្ជាក់ថាចិននឹងផ្ដល់សមត្ថភាពសក្តានុពលគ្រប់បែបយ៉ាងទៅដល់អាស៊ានដើម្បីអភិវឌ្ឍជាផ្លូវជាខ្សែក្រវ៉ាត់នៅអាស៊ានចុងឆ្នាំ2025តែប្រទេសអាស៊ាននានាដូចជាវៀតណាមភូមាម៉ាឡេស៊ីឡាគេបានបន្ថយគម្រិតបំណុលសេដ្ឋកិច្ចជាមួយចិននេះគ្រប់គ្នានៅកម្ពុជាតុលាការខ្មែរក្រហមកូនកាត់បានចេញសាលក្រមកាត់ទោសនួនជានិងខៀវសំផនពីបទប្រឡាយពូជសាសន៍ដាក់គុកមួយជីវិតសូមបញ្ជាក់ថាតុលាការកូនកាត់ខ្មែរក្រហមនេះធ្វើការបានខ្លះពុំមែនផ្ដល់យុត្តិធម៌ឲ្យបានជ្រេចជ្រះទេព្រោះខ្មែរអ្នកស្លាប់ជាង3លានអ្នកពុំមែនបណ្ដាលមកពីមនុស្ស 4-5 អ្នកកំពូលលើសម្លាប់នោះឡើយគឺមានពួកអាលីហៅអាត្រពងអាមីអាថោងជាខ្មែរក្រហមស្លៀកពាក់ខ្មៅនិងកម្មាភិបាលដូចកម្មាភិបាលហ៊ុនសែននេះជាដើមដែលជាដៃដល់ដូច្នេះបើពុំទាន់មានយុត្តិធម៌ជ្រៅជ្រះដឹងការពិតសច្ចភាពទេនោះនៅកម្ពុជានឹងពុំមានការផ្សះផ្សាជាតិបង្រួបជាតិដើម្បីសន្តិភាពសន្តិសុខសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យឡើយហើយអាខ្វាក់វាបន្តនយោបាយឆ្នេះឆ្នះរបស់វាដើម្បីផ្ដល់ទឹកដី 45,000 ហិកតាជាដីសម្បត្តិទៅឲ្យចិនដើម្បីពង្រឹងមជ្ឈមណ្ឌលសេដ្ឋកិច្ចនិងមូលដ្ឋានទ័ពសម្រាប់ប្រទេសចិននៅក្រុងព្រះសីហនុកោះកុងទៀតផងជារួមនៅក្នុងបរិបទអាចក្នុងឈ្នាងអសន្តិសុខអនិតិរដ្ឋនិទណ្ឌភាពនៅកម្ពុជាសប្តាហ៍ថ្ងៃអ្វីជាគោលបំណងនៃដំណោះស្រាយទី1ដំណោះស្រាយដែលបដិវត្តការឈូកអន្តរជាតិនិងប្រជាជាតិខ្មែរត្រូវការចង់បានគឺសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យទី2ដំណោះស្រាយដែលជាកលល្បិចរបស់អាខ្វាក់ក្បត់ជាតិផ្ដាច់ការសប្តាហ៍ថ្ងៃគឺក្តោបក្តាប់អំណាចផ្ដាច់ការក្បត់ជាតិពុករលួយនៅកម្ពុជាឲ្យបានរហូតទី3ដំណោះស្រាយតាមការយល់សប្តិនៃក្រុមអាខ្វិនសមរង្ស៊ីកែមសខាគឺដើម្បីការពាររាជជានិយមស្ដេចទីងមុងសេហមនីស៊ីប៉េតែជាអកុសលស្ដេចទីងមុងនេះគឺជាឈ្នន់បំរើអាខ្វាក់ហ៊ុនសែនដែលជាអាយងបំរើអាណានិគមយួននិងបំរើនយោបាយសេដ្ឋកិច្ចចិនរួចមកហើយដូច្នេះទោះជាក្នុងករណីណាក៏ដោយអាខ្វាក់ហ៊ុនសែននឹងប្រើកលឧបាយឆ្នះឆ្នះបង្ក្រាបប្រជាជាតិខ្មែរបោកប្រាស់មតិអន្តរជាតិតទៅទៀតនេះហើយជាទុក្ខវេទនារបស់ប្រជាជាតិខ្មែរតែបច្ចុប្បន្នយើងមានសេចក្តីសង្ឃឹមខ្លះៗពីអន្តរជាតិព្រោះគេប្រកាសថាគេនៅជាមួយប្រជាជាតិខ្មែរលើកលែងតែអន្តរជាតិជាជនជាតិយួននិងចិនដែលបន្តការពាររបបអាខ្វាក់ហ៊ុនសែនធ្វើមិនឲ្យប្រជាជាតិខ្មែរទទួលបានសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យនិងប្រទេសកម្ពុជាទទួលបានឯករាជ្យទី1អ្វីជាភាពវិជ្ជមាននៃអន្តរជាតិទាំងអង្គការសហប្រជាជាតិទាំងអឺរ៉ុបទាំងសហរដ្ឋអាមេរិកគេផ្ដន់ទាអាខ្វាក់និងរបបវាដែលបានសម្លាប់សិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាគឺមកលើប្រជាជាតិខ្មែរមកលើសមាគមនានាមកលើអង្គការសារព័ត៌មានមកលើអង្គការអន្តរជាតិរួមមានអង្គការសហប្រជាជាតិទៀតផងបដិវត្តការឈូកជំរុញឲ្យអឺរ៉ុបកាត់ប្រព័ន្ធ EBA ដើម្បីឲ្យអាខ្វាក់ដឹងថាពុំមែនចិនតែម្នាក់ឯងទេដែលអាចជួយប្រជាជាតិខ្មែរជួយកម្ពុជានិងជួយរបបវាព្រោះប្រទេសចិននិងប្រទេសយួនពុំមែនជាប្រទេសគំរូសម្រាប់សិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យនៃប្រជាជាតិខ្មែរទេបើអឺរ៉ុបដាក់ទណ្ឌកម្មនោះប្រជាជាតិខ្មែរនឹងរងគ្រោះពីការកាត់ផ្ដាច់ប្រព័ន្ធ EBA នេះហើយប្រជាជាតិខ្មែរអាចនឹងងើបបះបោប្រឆាំងទង្វើរបស់អាខ្វាក់ហ៊ុនសែនផ្ដាច់ការ
ปีพรัวเอรอบนังสหรัฐอเมริกออสเตรเลียญี่ปุ่นแคนาดาเกปมดักตอนกรรมสำได้ทั่วไอคอนคาดประยาวประชิดเจ็ดหมายเต้คือทั่วไอระบบอาควะฮอนไซน์ต้องซอยสาเพิ่มเอรอบเกพิยาอัลตามดังดำเนินสำหรับลัทธิประชิดตะปไตยรุมเลียปะประช้างกับรัฐสิทธิเสรีเพียบ เมียนการเทวฉบับข้อปิสมาได้ในรัฐธรรมนูญฉน้ำเมื่อความประมวลรายการสบายตามการเทววิสาวตนะการรัฐธรรมนูญประมวลดองรวดหมอกให้ตามการตรวจตราเลือดสถาบันครบตื้อตีตามการดักครัวซาโกนใจปะปัวระบาอาควะฮอนแซนครบตื้อตีครบกระทรวง ให้อนุญาตเอาปุ๊กเกจบามยกได้ทะเลขนมอ่อมเปอร์ปกอรุ้ยขนมนิตวนดับเพียบปัจจุบันอาควะฮอนแซนเวชิสไซแลนไลกลายปีเวียบานเทวกาบอชนาวคลายคลายกลับกลับกับไอสเพียมารอยมาไพ่ปลาหมกกลายปีเวียฉบามยกกับไอกรมประชาคมสังกัดกรงคายเทวเจียกับไอระบอบเวียนลำใบบอชนาวแปดสเพียบานหมก โดยเฉพาะแปดสเพียดังสเพียดำนางเจ้าทัดในขนมกันดับไล่อาควะให้ในทางไอมาไพ่ประมวยมีนีฉน้ำปีปอนดับประบุนอาควะหนึ่งเมียนมูลฐานครบครันดำใบเทวกาบอชนาวเรือครองประสาคมสังกัดเรียนเจนี้เอาทัดขนมกันดับไล่เวทต่อตะเตี้ย นี่ไฮเจียยึดแต่ไปที่ชนะชนะหลักการในตอนดับเพียบกระบอกอาควาฮอนไซน์โปลคืออาควาฮอนไซน์ดังบรรโตเทวกาเบาประเทียบสังกัดประเจี๊ยดเจ็ดขมายเบาประมาเตอันตรายเจ็ดโตแต่เตี้ยเติบเอรบเกบาลึกเยาประปวน EBA นี่มอกประมิ้นกลุ่มเรียมอาควาฮอนไซน์แต่อาควาฮอนไซน์เวียประกาศทาเวียนดังบรรคลายเต้ บันเทิงมาดองบันเทิงมาดองเว็บบอกประมาณเตอันตรายเจ็ดโดยเชียร์เว็บประกาศทางนั้นเอาวัตถุอาชีพอะไรนั่งสำเร็จสหรัฐอเมริกฟรีเอเจอร์หรือ VOA โจทเวกาในกัมพูชาเป็นก็ได้ให้เว็บดอเลงและจบกบโดยเจ็ดการศึกษาเจดามขนมอนาคตดอกไลเวียนหนึ่งเลือกเลยบอกเจ้ากาจอดประกันเรียนนี้ดับใบกูรบชันแตะระบอบอันตรายเจ็ดคลาคลาแต่ตามปัจจัยเจือ เรื่องสำคัญระบาดควาฮอนซานคือกระดับอำนาจอ่อยบ้านจิตไรคาดตามกาบอกประมาติอันตรเชิดมัติเชิดขมายในไอ้เนี่ยแต่คาดคือประเจี๊ยดขมายเนี่ยแต่จังเบ้าคือประเจี๊ยดขมายหนึ่งปะประชังทำไมนี่เอารบกบาลจมรุ่งเอากรรมประเจี๊ยบันโตเอาเมียนไปสกัดกรรมองการสหประเจี๊ยดในปีสถิตมนุษย์คือหลุดใส่โรนาสมิธมวยอนาติดเมียนในทัพปีชนะบันโตเตี้ย เออรบเก๋ก็รงจำสิกไรสำหรับปีกรมประชาสถิตมนุษย์ในค่ายกัญญาชนำปีปอนดับประมุ่นชนำกระไรได้แต่ตัวเจริญนากระไรประจิตเจ็ดขมายในอันตรเจ็ดมันตรึงกัดสารปีกาบอกปลาในอ่าควะฮอนแซนมาเลือกปุ๊กเก๋นุเต้ปัจจุบันนี่ในกรรมประชีอาควะฮอนแซนแบบบานเฟอร์ฉบับอันเตาประเวก คืออนุญาตเอายุนโจลหมกรวนในสรกขมายให้อนุญาตเอายุนเชิงปีตันเลซับลายมาเลือกกุกมาดองหายมาลองติดตัวเจียมเมียนกาอนุญาตเอายุนหมกในเลือกกุกก็ได้ปัจจุบันก็ยุนในเลือกตึกตันเลซับในแต่เมียนจุ่มนวลจานดอกได้นี่ให้เจียอายองในยุนนกปนิยกรรมได้อาควะฮอนแซนเวียบ้านอันวัดในโยบายยุนนกปนิยกรรม การประเจี๊ยสำหรับบำราญในโยบายยุนฮานอยในสหรัฐอเมริกตามฉบับโกลบอลมานิสกี้อักประชังอำเภอปกรลุยออกรัดเนียนเนียเชียดัมบงอำเภอปกรลุยออกรัดในชนะดักนอมในรัสเซียได้ปานประพฤติเลยจนเจ็ดเก๋ให้บรรทบมาปุ่งริชฉบับเอาไออาณาวัตรเลยจนเจ็ดดัตเตจนองปิภพโลกคือฉบับโกลบอลมานิสกี้อักหนึ่งฉบับ HR 5/8 นี่ให้ได้หนังเตรียมอันวัดบรรโตบรรโตตามระยะกระ
ปัจจุบันนี้สหรัฐอเมริกาบันเชียร์บอสเซตต์วิมิญสหรัฐอเมริกาบันจับดามดักตัวนักกรรมเชียร์บรรโตบรรโตบันเต็งบรรดองบันเต็งบรรดองให้หนึ่งเมียนกาโจลเจียทอร์เมียนน้องอริยะเปิล มุชนำโดยเฉพาะการประกาศกรมรัฐทหารเลือจนอกรเชียแต่เห็นแปะกายเนียนเนียเชียลีเฮเชียตรอปองเชียไม่อาจห้องชมเป็นอาควาออนแสนหนึ่งการเมียนจะได้ขาดปัจจุบันจนแต่งนู่เมียนดับรำเปิลและหายคือเมียนแต่งรูปอาควาออนแสนโกนออนแสนโกนประสาออนแสนร่วมแต่งสไลด์ใส่ห้ามันนี้พ้องได้นี่หายเจียระบบ เสรีประเทศไตยได้ประเทศเจ็ดขมายจังบานพรประเทศเจ็ดขมายก็เชียมนุษย์เจ็ดโดยประเทศเจ็ดดอตเต้ในครองประเทศเสรีได้องค์การสหประเทศเจ็ดตามระยะกรมประชาสัมพันธ์มนุษย์ได้เก็บบานจมนมคเนียการปิดคายกัญญาปีปอนดับรมไปโดยมังหายเกรงจำระบายกาปีลุกเสรีรณสมิตรในปีสถานนับเพียบเชียนเลื่อนพระพโนเอริยาบดในกัมพูชี ให้เกณฑ์หนึ่งจุ่มนมคเนียเจียกรมประชาสัมพันธ์มนุษย์ในค่ายกัญญาชนะปีปอนด์รับประมวลโดยชนะอาควะคือเจอจุนอกรัฐหลักกาได้อันตรเชิดเกปผมจองไซบ์กุปเตแต่อันตรเชิดเกปราเพียซาตุดเกปรายุทธเนกาตุด ยืดเชื่อมนุษยชีตและใบประชังกรมเดรชานแบบอาควะฮอนซานนี่อันตรเชิดเกมเบนโกลได้คือบำราสติสเรเพียบอันวัดลัทธิประจิตตปไตในประจิตเชิดในมวยในมวยโดยชนะกรมอาควะฮอนซานคือจะกรมพลัดกาขบัดเชิดประชังมนุษยชีต บาอาควะเจมนุษยชีตให้ระบอบเวียปุ่มแมนเจระบอบเดรชานนู่ประหาเจเวียหนังเทวดำนาได้คลุ้นเวียบันเต็กบันดองเตอร์เรลสถานนับเพียบเจมนุษยชีตโดยได้อันตรเชิดเกปราเพียซาตุดเกปรายุทธเนกาตุดเตอร์เลือกพวกเวียได้ปัจจุบันกาชุก มีมโนกรมปเชียบัมรามนุษยชีตคือบัมพ่อบัมพ่อมาเตจิตดังอันตรชีตจับปิชนามปีปอนดับมวยเมาคือดับใบสไฟเร็วสถิตสไลเพียบลัทธิประชิดเทปไตอัมเปลเนอไอปะประช่างกลมโจรวมบอชนาวเจียมวยอาควะจับปีเปนูเมาเชฟเซกาปิชนามปีปอนดับใบปีปอนดับรำใบโปรเกยโยธาในกัมปเชีย ขนมในโยบายชนะระบาอาครับตัวเจี๊ยบประเจี๊ยบขมาจันคือในแต่จันคณะปะประชังชนะก่อนในแต่จันโดยชนะอาครับเวชนะระหดคือเวชนะในขนมออกกระตะกรรมบดเจี๊ยบพลัดกาบำรายุนบำราจัน โกลดังในปฏิวัติการชุกกุนำไปเตรียมตีไอเกรดเมตาพุ่มนังสถิตสไลเพียบลัทธิประจิตแต่ปไตจูนประจิตเจ็ดขมายดำไปเจ็บบรรทบอาจเอาไปประจิตเจ็ดขมายเรือนักดักนอมหรือปะในโยบายนามวยออยกันกับดักนอมประเทศแต่ตามชันแต่ระบอกเกคือคราวไปเกบานเรือรัฐธรรมนูญมวยตามประเทศมาเตโดยเจนในประเทศอังกฤษละ ประเทศอังกฤษละเพราะบางการประเทศผมคลายเจริญบอบในเตรัตเตประเทศเจ็ดขมายกรุ๊ปเนี่ยผมอายุรุ่งน้องซ้อนแต่สกปรกไล่ปลุนเนี่ยกันอำนาจรั่วขนมในตอนดับเพียบให้ประเทศเจ็ดขมายรั่วขนมกาภัยคลาดโดยปัจจุบันในกัมพูชีประไว้ไว้ทัดในขนมก่อนดับได้อาควะคนแสนจนปลายกาโดยชนะเตรียมเตะไอเกนในกัมพูชีคือเจตุงเวอร์ได้สอบตามควบรวมเปลี่ยนปารีมาภัยใบตุลาไม่ปลอมประมุ่นรายการสมวยสอบตามทอมมโนยองกาสหประเทศเจ็ดสอบตามสิกเดชไลกาสกอลในสถิตมนุษย์คือดำใบบำ
ប្រជាបានអាខ្វាក់វាមិនគោរពរដ្ឋធម្មនុញ្ញព្រោះបច្ចុប្បន្នអាខ្វាក់វាមិនគោរពរដ្ឋធម្មនុញ្ញឆ្នាំ 1993 ទោះជាស្មារតីនៃរដ្ឋធម្មនុញ្ញនេះក៏ដោយព្រោះវាបានធ្វើវិសោធនកម្ម9ដងមកហើយហើយវាធ្វើច្បាប់ខ្លះទុយពីស្មារតីនៃរដ្ឋធម្មនុញ្ញនេះទៀតផងដែលអន្តរជាតិគេស្នើសុំឲ្យលុបចោលវិសោធនកម្មទាំងនេះលង្ការធ្វើច្បាប់ដែលប្រឆាំង
ทำนั่งสถิตสไลเพียบนั่งสมาร์ตได้ในรัฐธรรมนูญนี่ก็ปัญญาปฏิบัติการชุกโยธาเอาไว้ไว้บทติดตีอ่อหายเตรียมประกอบเอาไว้ประจิตเจ็คไม่เป็นสถิตเรื่องรัฐธรรมนูญตามประเจมติทำไมมวยเติมนอมเนกอสร้างสถาบันไอเกรดเนียนนี้นำไปกาเปียสถิตสไลเพียบในประจิตเจ็คไม่โปรคือ ดอกอาควาฮอนแซนจนกบฏเจ็ดเจ้งเติมระบบอาควาฮอนแซนไรกาปกติลุยนี้เราเรียกบ้าน เอาไว้เจออุปสรรคทมทมที่มวยคือวัตเมียนอาควาฮอนแซนจะจนไรกาขบเจ็ดบัมราญหันนอยเดริชานคำสำรับประเชียดเจ็ดไอ้ขนงนิตวนเพียบปลัวไว้ไว้ด่าขวะเวียบ้านบังการดอสไรคือคลายคลายแต่งอ้อตัวเชีย จนออกรัฐสำรับมนุษย์ได้การเมียนเราขนมการปเชียกอจะจนสปันในมัดพระอาควะเวียผมเมียนชันแต่โรคเอาเคืองจนได้ดอลเต้พรวกรมเวียได้จะจนได้ดอลบัมราเวียโรคดอลสหรัฐอเมริกากอตราตกขนมบัญชีขมายดอกปรำเปิลเนี่ยรวยหมกหายโดยฉะนั้นเอาไว้คือจะจนคลายคลายคือจะอำเภอคลายคลายลัทธิประเชียตะปไตคลายคลายสถาบัน เนียคลายคลายสเพียคลายคลายแปดสเพียคลายคลายเอาไว้ไว้ก็คลายคลายมุกเนตีระบอสไลค์คือคลายคลายทิ้งมงอัจฉริยะขนมต้มเนตตาอาควะคือเจนเนยุรัฐมนตรีอัจฉริยะชนิยงไลกาคลายคลายผมแมนเจนเนยุรัฐมนตรีดำใบดอสไลปัญญาการปเจเต้คือเจนเนยุรัฐมนตรีดำใบบอมรายยุนบอมรายชนเพื่อเอาไปปเจเจตขมายเมียนตกเวตเนียบันโตเตี้ยให้การปเจบัด บองไอกระดิจเพียบโปรนาเพียบตะได้อัฐปไตยเพียบปลัวอาควะเวเพลบัมราจักกระปอดสัตตะกัจฉันนังบัมราก้อนระบิดอนานิคุมในยุนฮานอยได้โจลเชเลจเลจปัญหาเตกนองในประชิดเจ็ดขมายเราประดับแตงนโยบายแตงสัตตะกัจแตงวัปปะทอทำไมนี่ในสังกปัวประเทศอาเซียนจมนมเนียบลำใบดอสไลรวมในจมปัวมกตุมนัว เราเวียงสหรัฐอเมริกหนึ่งชั้นขนมปัญหาเป็นนิจกรรมตายบาเจอาควัดลางกาเปียชั้นไปกลางตะวิงทาอาเซียนปมอาจบอบบองเจ้าชั้นไปกลางบานตีขนมเปิดได้ประเทศเนียนโดยเจียฟิลิปปินส์บรินเนมาเลเซียและเมียนตุมนัวเลือดแทบปฏิเพียบสมดชั้นคันทบงมาได้ก็อาควาออนแซนบันปิจารณาปีนโยบาย รวมระบอบอาเซียนดำไปต่อตัวัตเมียนสหรัฐอเมริกหนึ่งชั้นแต่งออกเขาเนี่ยไม่ก็เวียตั้งครวนเจนะกาเปียชั้นแต่อันตรเจนนำประเจเจตขมาเกยุลธาพรัวอาควาออนแซนคือจะขยมกันเจยุนขยมกันเจชั้นโดยฉะนั้นบานเลยแต่เมียนวัตเมียนอาควะในกัมพูชีนูประเจเจตขมากัมพูชีนั่งผมบานต่อตัวซกซอนต่อเพียบนูเลยคือวัตเมียนระบอบอะนิเตรอดอัดขนมเชียงแบบนี้ให้ละเธอเอา สถาบันเนียเมียนแตรมแต่วัดแต่เมียนเชื่อสมบอกระไรเชื่อระบอบอะนิเตรัตพรัวไว้ไว้ทัดกล่าวชันแต่จนปลายกาคืออาควาฮอนไซน์ดำใบบอมราอาณาในกลุ่มยุนบอมราจะกระปดสัตว์กระเจนคือเมียนอายุเชียงสามสิบชั่นนำบอกให้ในกัมพูชีนี่ผมตอนเกิดปีประเทศเชียงคมาได้สลับพรัวแต่นโยบายยุนหนึ่งชั้นทรงกระลมจะมวยขมากระหอมปลปดหนึ่งสัตว์เสียนุขนมประมวยตัวสวัสดิ์กันลองบอกนี่โดยฉะนั้นวัดเมียนอาควา นั่งอาควันซ้อมหลังสีการศึกษาได้ผมเมียนกูลได้บำราณมนุษย์เจ็ดฉบับล้อแต่คือดำใบกาเปียเรเจนยมสีแปได้กรอนตรออาควะบำราเทวเจียกันเจียยุนหันน้อยนั่งบำราเทวเจียกันเจียจันโดยฉะนั้นเยอะผมอายสำคัญเลยปะประชังเจียอาควันซ้อมหลังสีการศึกษาบานเต้ตัวเจียเกชเนี่ยคือระบบอัดขนมเชียงนั่งในแต่บรรต่ออาควะเวอายกลายแปลเอริยาบดบรรตุน นโยบายเวียสำหรับเลือกตัวสถิตสไลเพียบเชื่อสมบอกใครในกัมพูชีดัมใบควบจัดอันตรายเจตายอาควะเวนในแต่กันกาประเทศกัมพูชีได้โดยชนะอาควันซ้อมหลังสีการศึกษาหนึ่งจังเบาในโยบายชนะชนะระบอบอาควะต่อตัดเตี้ยอาควะอาบันต้นนโยบายปลปดปีระบอบเวียคือนั่งสำหรับประเทศเจ็ดขมายหนึ่งทั้งไงนามวยทุ่งเงาเชียงนี้ต่อตัดเตี้ยนี่เยอะเหมือนตอนกัดปี อาณานิคมฉันได้หนึ่งมอกเพอมูลฐานตัวในกัมพูชีกรงกำปงซ้อมตามอาวัยวะได้ลูกอนุประเทศในตะปไดไมค์เพนส์บานอธิบายในสังกปูน
ในสังเครียมประเจ้าในปิภพโลกทำไมปฏิวัติการชุกเมียนโกบำนองบัญเชียพระติกาแต่งนี้มันเอาเมียนพระติกาคลุกเล็กอัมบายอ่อนลายโดยปัจจุบันในเตะพรัวผมแมนเชียพระติกาบำราสถิตสไรเพียบในมนุษย์เจียนุไลตัวเจียงนากระไดปฏิวัติการชุกเมียนโกได้กระเทือยไอประชิดจิตทำไมคลายเจียมนุษย์เจีย ดับเบิลล็อกสายปัญหาเนียนเนี่ยจะมวยปลดเตะเนียนเนี่ยผมแม่นล็อกสายขนมธนะครวนเจียขย่มกันเจียบอระเต้โดยเจียขย่มกันเจียจันกันเจียยวนโดยปัจจุบันนี้เต้กัตตาอวิชเมียนได้กำปองเมียนเพียบเร่งมอมขนมระบบไอขนมเนียงปัจจุบันคือเจียยุทธวิธีและเบิกกอลได้อาควะเวียบานอันนวดเยอะผมไอเปิงเลยยุทธวิธีก็ระเบิดในกรมอาควันได้ประกาศทำมันยกขมาย นาทัวเจสตรายนุเตปรัวยศวิธีนี่คือเกณฑ์ในระซากรมอาลีเฮอร์อาตรปองอาไมอาเท้าได้ไฮฮอมอาควะคอนเซนต์หลอดได้โดยชนะระบบนิตตอนเพียบปกระลุยในแต่เมียนวัตเมียนบรรทอนปรัวดำไปประยอยคล้วนเก็บบัมราสไลปรัวสไลบัมรายยุนบัมราเจนอาควะเวียผมโกรบสมาร์ตในรัฐธรรมนุนชนะไม่ปลอมระบบรายการสบายเต้คือปรัวสไลใส่ฮามันนี ปัจจุบันบัมราหมาจิตาวิ้ยให้บัมรานโยบายยุนโนปนิกรรมนั่งตรงเรื่องเศรษฐกิจเช่นในกัมพูชาอย่างประสัตเพียบโดยเฉพาะระบบไอ้ขนมเชียงนั่งบรรทอนละล้าคราวมรัฐธรรมนูญชนะไม่ปลอมปรำบุรีกายสบายดำใบบัมราอาควะบัมรายุนบัมราเช่นความตราดอยกรมอาควันอัดประโยชน์โดยเฉพาะคือเจียโจกใจสมบ่อกระไรฮะโดยเจียยื่นยกได้แต่กัดตึก โดยเฉพาะลายผมอาจกัดตักดักเต้ให้นี่คือเจียปัญหาระบบกัมพูชาหนึ่งประเทศเจ็ดขมายอันระเจียเกปมต่อตัวรัฐพอลอากรในนโยบายแบบนี้ไล่ปัจจุบันแต่อันระเจียเกมียนเนตีวัชเมียนก็ได้แต่สำคัญคือประเทศเจ็ดขมายคือเนตนโยบายขมายบานเนตนโยบายขมายได้ตามกลุ่นลงครอมอาควันกวนเราเรียนเจียนในยมดักติงโมงอาชกาย ครองตมนาตาแบบนี้ลูกอาควะเวียได้ไอ้พวกปีพรัวระบอบเวียนังบรรทอนเตี้ยรอบตัวสัตว์วัดโดยฉะนั้นเมียนแต่กำลังปะเดวัตกาชุกเต้ได้อาควะรุมเลื้งระบอบอาควะนี่เจ้าบ้านกำลังปะเดวัตกาชุกคือกำลังประเจี๊ยดเพื่อดาวประเจี๊ยดดำใบบัมราประเจี๊ยดตัวเจียมเมียนสหกาเฉมวยอันตรเจี๊ยดก็ได้ปมแมนดำใบบัมราบกกลขบเจี๊ยดไรกาสะกระเดพูมลบสเต็กกักอาเพนามวยเต้ตัว เกจสลาเชียกรรมมาผิดบาลขมายกระห้องเชียปัญญาวันเชียจุนสักในภูมิสมกรลมกบเจียแบบนามวยเจียนุไลโดยฉะนั้นกำลังอันตรเจียสำคัญโปรเกสหการเจียมวยประเจียเจียขมายดำใบบัมราเมนุสิเจียแต่งออกเนี่ยตัวเจียประเจียเจียเกลีประเจียเจียขมายก็ได้นี่คือจะกำลังทมเทงตุลมตุลีได้อาจรุมเลื้งระบอบอาควะฮอนแซนลากากรัวซาเวียปกระลุย บัมราบัมนอลจันไปกลางนังบัมราอาณาในกลุ่มยวนบอกดาวปัจจุบันแต่ปฏิวัติการชุบปมเชิงเชิมเชิดออฟจนบอร์เตนามวยไล่บายวนเมียนสถิตดังบารางดังอาเมริกันโดยเฉพาะขมายกับเมียนสถิตดังยวนดังดังจันบานได้รวยหาเกตรแต่กรุบสถิตไรเพียบในประเจี๊ยดในมวยในมวยเชฟเซ่ปฏิวัติการชุบสังคมหรือกำลังประเจี๊ยดคือกำลังยุบจนครบตีดำไป คลายเจตุ่มแปลงสนองหรือไซแดนเป็นคนนับเพียบเมียนกระไดสังเข้มปอมแมนเจตุ่มแปลงสนองหรือไซแจงปีระบอบไอขนมเชียงโกนใจอาควะฮอนเซนกรมครัวสาเวียกรมปะปวเวียปะประเจียจนบัมรายวนนุไลโปรเตอาฟริกเกกอทรอปสควอลอัมเปอร์ประการเรียนเนียได้ดักสัมเปียดดอยจนประการได้ลูกเกดลังจนประการบานหายโปรเตแต่งลูกเกอโนวัดดัง ดอลเตรียมเตียยกตรอบสมบัติจนปลายกาแต่งลูกปีครบตื้อตีปีเอรอปีสหรัฐอเมริกปีสวิสละให้เตรียมเตียตรอบสมบัติในขนมปลอดเตะระบอบเกตเตียพองคือเตรียมเตียแต่ตามระบอบนิเตรอดโดยชนะคือเมียนแต่โกการะบอบปฏิวัติ
ชุกเตะดาอาจดอกในสังคมออยประชิดจิตขมายออยกรรมประชิดนังบำรามนุษย์จิตบ้านปลวกกระเช้าเลือสถิตสลายเพียบนังหลักที่ประชิดเทปไตได้เจอสอสอโตรตรงทวมมนุษย์ในองค์การสหประชิดจิตให้ได้เช้าเลือสักได้รายการในสถิตมนุษย์เชื่อสกอลปลวกปมเลือกลำกลางจนรายการนามวยเตะลายตัวขนมระบบประชิดในยมกรมมนุษย์ในยมสัตว์ในภูมิในยมสาธารณรัฐในยมก่อได้ดูชนะบางเมียนการเรียบจอมตะ ไต่รัฐธรรมนูญทำไมสำหรับออยประชิดจิตขมายเชื่อเรื่องขนมประชิดมาเตะเตะนู่กรรมประชิดนังประชิดจิตขมายนังบรรโตรัวขนมสะเพียบไอขนมเชียงปลายกากระบอกเชียดลบสะเตะโดยปัจจุบันกล่าวอำนาจรายการในอาควาคอนเซนต์โดยชนกได้อันประชิดจิตขมายนังปะวัดกาชุกเต้าแต่เมียนสมาร์ได้ขั้วกำจัดจนปลายกาอาควาคอนเซนต์กลัวซาเวียนังปะปุ่วเวียเชียปะประชิดจนยุน อ้อยบ้านเจ็ดไร่ชาติปลัวการประเชียกำปงแต่คลายเจ้าไอ้กระปะตรุษตาลอยระบบไร่กาบ่มราญบ่มราในโยบายฉันคือบ่มราจักรพรรดิสัตว์กัจฉันในขนมอาเซียนแตงมูลไอ้ได้เจ้ากรุษณะโดยได้ลูกอนุประเทศในประเทศไม่แผ่นในสหรัฐอเมริกาคลายท้ากัมพูชาไอ้คลายเตจีสโนลในสังเครียมตรวจเจ้าทำไมในขนมปิภพโลกปลัวอาควะบานปลอกกลในสามปฏิเนประชา ทางชันเตะประจิตเจ็ดขมายแต่เอาฉันเชื่อสมบอกลายทาเชื่อสามปฏิเสธแต่กิจสมหมบวนเบินปรามปอนหิตตาแต่คือดำใบบำรามหิตตาฉันในขนงในโยบายพระสุธรรมัยสายกระวัดมวยพลอยมวยในประเทศฉันแต่อาเซียนอาซีมาเชมโบเปียเอรบนังอาฟริกละจุมเรียบเรียบบองโอนจนรวมเจ็ดแต่สับประชุปปฏิบัติการชุกแต่ขนงสลบแต่กระลึกสลบโซมออกกัน